ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަ ގެނެސްދިނުމަށް ނަޖްމާ މި ހަފްތާގަވެސް ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ އަންވަރު ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. ހަވީރުގެ ވަގުތެއް. އުޑުމަތިވަނީ ވިލާތަކުން ބަނަވެފައި. ބޯ ވާރޭގަނޑެއް ވެހުނުތާ އަދި މާގިނަ އިރެއް ނުވޭ. ވައިރޯޅިތަކުގައި މަޑުމަޑު ފިނިކަމެއް ވަނީ އެކުލެވިފައި. ދުވާލުގެ އަލިކަން ރޭގަނޑުގެ އަނދިރިކަމަށް ބަދަލުވަމުން ދާއިރު، ދުނިޔެއަށް ވެރިވުން އާދަވެފައި އޮންނަ ހިތްފަސޭހަ މަޑު އަލިކަމެއް އޭގެ އަސަރުތައް މުޅި ދުނިޔެއަށް ފަތުރާފައިވޭ. މިސްޓަރ މުމްތާޒްގެ ރޯލްސް ރޮއިސް އަންވަރުގެ އޮފީހުގެ ކުރިމައްޗަށް އައިސް ހުއްޓާލައިފިއޭ. މުމްތާޒް އޭނާގެ ކާރުން ފައިބައިގެން ހަރުކޮށް ގޮސް އަންވަރުގެ އޮފީހުގެ ދޮރު ހުޅުވާލާފައި ވަދެފިއޭ. އައްސަލާމު ޢަލައިކުމް. އައްދެ، ވަޢަލައިކުމް ސަލާމް. ކޮންފަރާތަކުން އައި ވައިރޯޅަކުންބާ މިއަދު އަޅުގަނޑުގެ ހަނދާނެއް ކަލޭފާނުގެ ހިތްޕުޅުގަ އާވެގަތީ؟ އައްދެ، އައްދެ. ހާދަހާ މަސައްކަތް ބޮޑޭ. ދަރިފުޅާ، ތިޔަވަރު މަސައްކަތް ކުރަންޏާ މަރުވާކަށް ލަހެއް ފަހެއް ނޯންނާނެ. މިވެސް ފަހެ އޮފީހުގަ ތިބެންވީ ވަގުތެއްތަ؟ ހިނގާ. ހުރިހާ މަސައްކަތެއް ހުއްޓާލާ. މަށާއެކު ހިނގާ. ދުނިޔެއަށް ލިބިފައިވާ މޫސުމެއްގެ އުފާވެރިކަން ނިކަން ދެކެބަލަ. އިހަށް ނިކަން އިށީންނަވަ ބައްލަވާ. ނޫން، ނޫން. އަވަހަށް ތެދުވޭ. ކޮންމެ ކަމެއް ކުރަންވާނީ ރަނގަޅަށް ވިސްނުމާއެކު. ތިޔަ އުޅުއްވާ ގޮތުން ހީވަނީ ރަށުގަ އަލިފާން ރޯވެގެން އަވަސްއަރައިގަނެގެން އުޅޭ. އަލިފާން ރޯވެފަ ވަނީ ރަށަކު ނޫން، ހިތުގަ. މިއޮތް ރީތި މޫސުމެއްގެ ސަބަބުން. ތިޔަކީ އާދަޔާ ޚިލާފު ކަމެއް ނޫންތަ؟ ކަލޭފާނުގެ ހިތްޕުޅުގަ އާ އަލިފާނެއް ރޯ ނުވާ ދުވަހަކީ މަދު ދުވަހެއް. މިއަދު އޭގެ ހުޅު ވަކީން ބޮޑުވެދާނެ ކަމަށް ފެނިލައްވަންޏާ އަލިފާން ނިވާ ގާޑިޔާތަކަށް އަންގައިގެން ގެންނަމާ ހިންގަވާ. ޓެލެފޯނު ކުރަންތޯ؟ ކަލޭފާނަކީ ވެސް އަޖާބެއް ފަދަ މީހެއް. ރަށުގެ ބޮޑު އަޖާބަޚާނާއިން ވެސް ތިޔަކަހަލަ އެއްޗެއް ނުފެންނާނެ. ވައިގެ އަސް ނުދުއްވާ ނިކަން ހިމޭނުން އިންނަވާ ބައްލަވާ. ހަމަހިމޭން ލައްވައިގެން ނިކަން ވާހަކަ ދައްކަވާ ބައްލަވާ. ޖަވާބު ލިބޭނެ އޭރުން. ހިނގާށޭ، ހިނގާށޭ، އަވަހަށް ތެދުވާށޭ. މިހެން ކިޔުއްވާއިރުން ހީވަނީ ބޮލަށް އަރާފާނެ. ކަލޭފާނު ވެސް ތިމަންނައަކީ އިންސާނެކޭ ބުނުން ވާނެތަ؟ ތައުބާވޭ. ކަލެއަކީ އާދަމުގެ ދަރިއެކޭ ބުނާ މީހާ ދުވަހަކުވެސް އާދަމުގެ ދަރިއަކަށް ނުވާނެ. މިތުރާ، ކަލޭގެ ބުއްދިއަށް ފާތިހާ ކިޔަވަން ވީތަ؟ ދާނަންޏާ ދެން ދާން ހިނގާ. ނޫނިއްޔާ އަހަރެން މި ދަނީ. އަޅުގަނޑުވެސް ދާނަމޭ. ކޮންމެއަކަސް އަންވަރުގެ އަތުގައި ހިފައިގެން ކާރާ ހަމަޔަށް މުމްތާޒް އޭނާ ގެނެސްފިއޭ. އޭރު ކާރުގައި މުމްތާޒްގެ ޚާއްޞަ ރައްޓެއްސަކު ކަމުގައިވާ މިރްޒާ މަޙްމޫދު ވެސް އިނޭ. އެއީ އަންވަރުވެސް ދެކެފަރިތަ މީހެކޭ. އެކަށީގެންވާ މިންވަރަކަށް މަސައްކަތް ނުކުރާށެކޭ ނޫން. އެހެންނަމަވެސް، ހަވީރުގެ މިވަގުތުގަ މަސައްކަތް ކުރުމަކީ ބަލިތަކަށް ގޮވާ ގެނައުން ކަހަލަ ކަމެއް. ހަވީރު ހޭދަކުރަން ވާނީ ކޮންމެވެސް ކުޅިވަރެއްގަ ހިތް އުފާ ކުރުމުގަ. ނޫންނަމަ، ކަލޭގެ ދެ ކޯތާފަތް މަތީގަ ފަރިވެފަ މިހުރި ދެ ފިނިފެންމާ ވަރަށް އަވަހަށް މިލާ މޯޅިވެދާނެ. އަދި ކަލޭގެ ބަނޑު ވަރަށް ކުޑަދުވަސްކޮޅެއްގެ ތެރޭގަ މެޗްލީން ޓަޔަރު ފުރޮޅު ކުންފުނީގެ އިޝްތިހާރުގަ ދައްކާ މީހެކޭ އެއްވަރު ވެދާނެ. މިއަދު ވާ މިޒާޖު ވަރަށްވެސް ފުރިހަމަ ދުވަހެއް. މިޒާޖު ރަނގަޅު ނުވާންވީ ކީއްވެގެން؟ އަހަރެންގެ މިޒާޖަކީ ވެސް މިރްޒާ މަޙްމޫދުގެ ޅެންވެރިކަން ފަދައިން ހަމައެއް ނުހުންނަ އެއްޗެއް ކަމުގަ ތިޔަ ހެދީ ކީއްވެ؟ އޮހޮ، އަނގައިން ވެސް ނުބުނެ އިންދާ ތިޔަ ބެހިގަތީއޭ. މިވަގުތު މޮޓަރު ދުއްވަމުން ދަނީ ބުންބާގެ އެންމެ މަޝްހޫރު އެއް މަގެއް ކަމުގައިވާ މެރިން ލައިންސްގެ ކޯލާ ބާޔާ ދިމާއަށޭ. ވަރަށްވެސް މަޑުމަޑުންނޭ. ކުއްލިއަކަށް ފެނުނީ ކުރިމަތިން އަންނަ ނުލާހިކު ރީތި ކާރެކޭ. އޭގެ މަތިވަނީ ނަގާފައޭ. އެ ކާރުގައި އިނީ ގުދުރަތުގެ ކުޅަދުންވަންތަވެރިކަމާ އަންހެނީ ރީތިކަމުގެ ފުރިހަމަ ނަމޫނާއެއް ކަމުގައިވާ ކުއްޖެކޭ. އޭނާގެ ރަންކުލާގެ ސާޅީ، ކަރާ، ކަންފަތުގެ ގަހަނާތައް އެ ހަނދުގެ އުޖާލާކަން އިތުރަށް އަލިކޮށްފައިވޭ. ކުއްލިއަކަށް އެކުއްޖަކަށް އަންވަރު ފެނުމުން އޭނާގެ މޫނަށް ވެގެން އެދިޔަ ގޮތާ އެންމެވެސް ގާތްކަމުގަ ދެންނެވޭނީ ކުލާގެ ގޮތުން ވިއްޔާ އޮއްސެމުންދާ އިރުގައި ހުންނަ ކުލަވަރެއް. އޭނާގެ ތުންފަތުގެ ކުލަވަރުގެ ކުރިމަތީގަ ޔާގޫތުވެސް ލަދުގަންނަވާލާ ފަދަ ރީތި ތުންފަތަށް ވެރިވެފައިވާ ތަބައްސުމްގެ ޒީނަތްތެރިކަން ވެސް އެވަގުތު ވަކިން އިތުރުވެގެން ދިޔައޭ. މުމްތާޒަށް ހީވީ އޭނާގެ ގަޔަށް ހޮނު އެޅީ ހެންނޭ. އޭނާ ހައިރާންވެއްޖެ. ހަމައިން ނައްޓާލައިފިއޭ. ހިނގަ ހިނގާ ހުރި ހިތް އާދައިގެ ދުވެލި ފިޔަވާ ތެޅި ފޮޅެން ފަށައިފިއޭ. ނިއްކުރިން ދާތަން އޮހިގެންފިއެ. އެ ހުރިހާ ކަމެއް ވެގެން ދިޔައީ 15 ވަރަކަށް ސިކުންތުގެ ތެރޭގައި. ދެ މޮޓަރު އެކަތި އަނެކައްޗަށް ފަހަނައަޅާ ހިނގައްޖެ. ނަމަވެސް މުންތާޒްގެ ލޯ އެ އަންހެން ކުއްޖާގެ މައްޗަށް ހުއްޓިފާ ހުރި ގޮތަށް ކާރު ދިޔަ ގޮތަށް އޭނާގެ ބޯ ދިޔައީ އެނބުރެމުންނެ. އެ އަންހެން ކުއްޖަކު މުމްތާޒްގެ ކާރު ބަލަން އިނީ ޚާއްޞަ ފަރުވާތެރިކަމާއެކުގައި. ސުބްޙާނަﷲ. ކޮންފަދަ ރީތިކަމެއް. ކިހާ ފަރި ހިނިތުންވުމެއް. އަދި އެހެރަ ދެލޮލެއް. އޭގަ ވަނީ ޒަހަރު. ދިރުމާ މެރުމުގެ ދަގަތްފާނީ ބާރު. އަދި އެ ކާރު އެއޮއް ގެއްލެނީ. ކާރު ހުއްޓާލާ. އަނބުރާލާ. ދެންމެ މިހެން އެދިޔަ ކާރުގެ ފަހަތުން ބާރަށް ދުއްވާ. ބާރަށް ދުއްވާ. އަދިވެސް ބާރު ކުރޭ. އެ މޮޓަރު ގެއްލުނަ ދީގެން ނުވާނެ. މުންތާޒް، ތިޔަ ކުރަނީ ކީއްތޯ؟ ތިޔަ ކޮންފަދަ ބަދުއަޚްލާގީ އަމަލެއްތޯ؟ ވާހަކަ ނުދައްކާ. މިވަގުތު ކަލެއާ ވާހަކަ ދެއްކުމުގެ ފުރުސަތެއް މަށަކަށް ނެތް. ބަލަ މިރުޒާ، ދުށިންތަ؟ ކޮންފަދަ ރީތިކަމެއް؟ އާ، އެކުއްޖާ ދުށީމޭ. އަހަރެން ވެސް ވަރަށް ރަނގަޅަށް ދެކުނި. ވަރަށް ރީތި ކުއްޖެއް. އެއީ މި ބުންބާޔަށް ގިޔާމަތް ވުމުގެ ކުރިން ގިޔާމަތް ގެނެސްގެން އުޅޭ ކުއްޖެއް. ކޮންމެ ގޮތެއް ވިޔަސް ވަރިހަމަ. އެ ރީތި ދުނިޔެމައްޗަށް ވާނީ ވެރިވެގަންނަން. މިރުޒާ، ކަލެއަށް ފެންނަނީ ކިހިނެއް؟ އަޅުގަނޑުގެ ލަފަޔަކީ އެކަމަށް ކުރިމަތި ނުލެއްވުން. އެ ގޭދޮށުން ލާފަވެސް ނުދިޔުން. އަދި އޭނާގެ ޚިޔާލުވެސް ނުކުރުން. އެހެން ނޫނީ އެތައް ލައްކަ ރުފިޔާއެއް އަތުން ބީވެގެން ހިނގާދާނެ އެކަމަށްޓަކާ ޚަރަދުކޮށްކޮށް. އެ ރީތި ނަމަވެސް މުސީބާތުގެ ޚިޔާލު ކަލޭގެފާނުގެ މައްޗަށް ޙަރާމް ކުރައްވާ. ދައްކާ ވާހަކަ ނިކަން ބަލާބަލަ. ތިޔަ ފިނޑި މަޝްވަރާ ކޮންމެވެސް މޮޔައަކަށް ދިންނަމަ ވަރަށްވެސް ގަދަރު ކުރީސް. ކަލޭގެ ސިކުނޑި ވަނީ ގޯސްވެފަ. އަހަރެން ހިނގަން އެދޭ މަގުގަ ހުރަހެއްކަމަށް ކުރިމަތިވާ ކޮންމެ ހުރަސްއެޅުމަކުން މަށަށް ލިބެނީ އިތުރު ހިންމަތަކާ ބާރެއް. އަޅުގަނޑަށް ފެންނަ ލަފައެއް އެއްސެވީތީ ނަންގަތީ. ހެވާ ނުބައި ޚިޔާރު ކުރެއްވުމުގެ ހުރިހާ ބާރެއް އޮތީ ކަލޭގެފާނަށް. ތިޔަ ކައްކަނީ ކޮން ޚިޔާލީ ފޮލެއްތޯ؟ މިއޮތް ތިޔަ ދައްކަވަނީ ހާދަހާ ތާކުންތާކު ނުޖެހޭ ވާހަކައެކޭ. އަޅުގަނޑު މީނީ ހަމަ ކޮޅުން އެއްކޮޅަށް ހައިރާންވެފަ. ރަނގަޅު. އެކެއް ނޫން. ދޭއް. ކަލޭވެސް ވައުޒު ގުނަން ފެށީދޯ؟ މިއަންނަ ހުކުރު ދުވަހު ކޮންމެސް މިސްކިތެއްގެ މިންބަރަކުން ތިޔަ ވާޖިބު އަދާކޮށްލައްވާ. އަޅުގަނޑުގެ ޖާނު ސަލާމަތް ކުރައްވާ. އަޅުގަނޑު މި ނަންގަންނަ އެއްޗަކީ މުޅި ރަށަށް މަޝްހޫރު ކަސްބީ އަންހެން ކުއްޖެއްގެ ފަހަތުން އަޅައިގަނެގެން މިގޮތަށް އުޅުމަކީ ކޮން ބުއްދިވެރި ކަމެއްތޯ؟ އެހެން އަޅުގަނޑު މި ނަންގަންނަނީ. އެއީ ވަރަށްވެސް ރީތި ފޭރާމެއްގަވާ ވިހަގަދަ ހަރުފައެއް. ދައިގެންފިނަމަ ހަދާނެ ފަންޑިތައެއް ނޯންނާނެ. އެއީ ރީތި އަންހެނެއްގެ ސިފައިގަވާ މިނިކާ މީހެއް. ރީތީގެ ފަރުދާގެ ނިވަލުގަވާ ބަދުއަޚުލާގާ ނުތާހިރުކަމުގެ ބުދެއް. މުންތާޒް، ތޯހިރު ކަމެއް ނެތް އަންހެންކުއްޖާގެ ބޭރުފުށުގެ ރީތިކަމުގެ ކުރިމަތީގަ ތިޔަ އުޅުއްވަނީ ކަލާގެ ހުރިހާ މަތިވެރި އުސޫލުތަކެއް ޤުރުބާން ކުރައްވަންތޯ؟ އިންސާނިއްޔަތު ހަނދުމަނައްތާލައްވަންތޯ؟ ނޫން. އެފަދަ ބޮޑު ހަލާކެއްގެ ތެރެއަށް އެފަދަ މޮޔަ އަމިއްލައަށް މަރުވުމަކަށް ކަލާ ކުރިމަތި ލިޔަކަ އަޅުގަނޑު ނުދޭނަން. ވާހަކަ ނުދައްކާ. ތިޔަ ބޭނުމެއް ނެތް ތަގުރީރު ހުއްޓާލާ. މިޒަމާނުގެ ޚިޔާލު ލިބިގެން ހުރެ މަޒުހަބާ އަޚުލާގުގެ މައްޗަށް ތިޔަ ރޮނގުން ވާހަކަ ދައްކާކަށް ލަދެއް ނުގަނޭތަ؟ އަހަރެން ވާ ލަދުގަނޭ. ހުއްޓާލާ. ކާރު ހުއްޓާލާ. ފައިބާނީ މިތަނަށް. މިރްޒާ، ނިކަން ބަލާލަބަ. އޭނަ މޮޓަރުން ފައިބާ ގޮނޑިއެއްގަ އިށީނދެ އިނީ. އަހަރުމެންވެސް ފައިބައިގެން ދާނީ އެދިމާޔަށް. އަޅުގަނޑު ތިޔަ ތަނަށް ނުގެންދަވާ. އަޅުގަނޑުގެ ސޫރަ ފެނުނަސް މެހެޖަބީނު ރުޅިއަންނާނެ ކަހަލަ މައްސަލައެއް އޮތީ މެދުވެރިވެފަ. އެހެންވިއްޔާ އަންވަރު މަށާއެކުގަ ހިނގާ. އަޅުގަނޑަށް މާފް ކުރައްވާ. ދަރުމަވާނެ. ކަލާ އެދިލައްވާ ތާކަށް ދުރުވޭ. އަޅުގަނޑު ގެޔަށް ހިނގައިދާނަން. މި މޮޓަރުގެ ބޭނުމެއްވެސް ނެތް. މިތަންގަނޑުން ޓެކްސީއެއް ހިފާފާނަން އަޅުގަނޑު. ސާބަސް. އެހާ ކުޑަކުޑަ ކަންފުޅަކާ ހުރެ ނުރުހުނީތަ؟ ރުޅިއައީތަ؟ ކަލެއަކީ ކޮންކަހަލަ މީހެއް؟ އެންމެ ރަނގަޅު. މާފް ކުރޭ. އަހަރެން ދެއްކި ވާހަކައެއް ދެއްކީ ސަމާސައެއް. އެކަމަކު ކަލޭ އެޔާ ނުރުހުނީ. ކަލޭ ބުއްދިވެރިވާނީވެސް ކޮންއިރަކުންބާ؟ އަޅުގަނޑު ކަލެއަކަށް ރުޅިއެއް ނޫން. ނަމަވެސް އެކުއްޖާ ކައިރިއަށް ހަމަ ހިލާސް އަޅުގަނޑު ނުދާނަން. ތިޔަހެން ވާނީ ކިހިނަކުން؟ މަށާއެކު ޖެހެނީ ދާން. ގިޔާމަތްވިޔަސް ނުދާނަން. ތިމާ އަމިއްލައަށް ތިޔަގޮތަށް ނިކަމެތިވެގަތުމަކީ މީހުން އުޅޭ ގޮތްތަ؟ އަހަރެންގެ ފުރާނަ ގަންދީފަ ބުނަން. އޭނާ ކައިރިން ދެކެލުން ފިޔަވާ އެއްވެސް ކަމެއް އަހަރެން ނުކުރާނަން. ކަލޭ ނުބަލަނިންޏާ ނުބަލާ ހުންނާނީ. އެކަމަކު މަށާ އެކުގަ ވާނީ ދާން. ތިޔަވަރަށް ދެން ޚުޝާމަދު ކުރާކަށް ނުވާނެ. އަހަރެންގެ ފުރާނަޔަކީ ވެސް ކަލޭ ގާތުގަ އަގުހުރި އެއްޗަކަށް ނުވަނީތަ؟ އެންމެ ރަނގަޅު. އެކަމަކު އެކުއްޖާއާ ވާހަކަ ނުދެއްކުމަށް ވައުދު ކުރައްވާ. އާ، ވައުދުކޮށްފިން. މިހެން ބުނެފާ އަންވަރުގެ އަތުގާ ހިފާގެން މުމްތާޒް އެދިމާއަށް ހިނގާގެންފި. މިރުޒާ މޮޓަރުގާ ހިތްގައިމުކޮށް އިނެ. މެހެޖަބީން ކައިރީގާ އޮޅަލި ކުލައިގެ ހަލަބޮލި ލޮނުހެޔޮވަރު އެހެން އަންހެން ކުއްޖަކުވެސް އިނެ. ހީވަނީ އޭނާގެ އެކުވެރިއެއް ހެންނެ. މެހެޖަބީން އިނީ މުމްތާޒާ އަންވަރު އަންނަތަން ބަލާށޭ. އަންވަރު އަންނަނީ އިސްދަށަށް ޖަހާގެންނެ. އޭނާގެ މޫނު ވަނީ ލަދުވެތިކަމުގެ ސަބަބުން ރަތްވެފައޭ. ނޭނގިނަމަވެސް އެކަމުން އަންވަރުގެ ރީތިކަން އިތުރަށް ވިދަވިދާ ހުއްޓެ. މުމްތާޒްގެ ލޯ މެހެޖަބީންގެ މައްޗަށް ހުއްޓިފާ ހުރީ ތޫނު ތީރެއް ހެންނެ. އަންވަރާ މުމްތާޒް ހިނގަމުން އައިސް މެހެޖަބީން އިން ގޮނޑިއާ އަރާ ހަމަވުމުން އޭނާ ކުއްލިއަކަށް ތެދުވެ ވަރަށް ފަރި ގޮތެއްގާ އަދަބުވެރިކަމާއެކު އަންވަރަށް ސަލާންކޮށްފިއޭ. މުމްތާޒަށް ހީވީ ސަލާންކުރީ އޭނާއަށް ހެންނެ. ނަތީޖާއެއްގެ ގޮތުން ބޭއިޚްތިޔާރުގާ ހިނިތުންވެވި ސަލާމްގެ ޖަވާބު ދީފިއޭ. އަންވަރު ކުރިޔަށްވުރެން ވެސް ބޮޑަށް އިސްޖަހާލިއޭ. އެވަގުތު މުމްތާޒް ކުރިކަމަކީ ވަރަށް މަކަރުވެރި ގޮތެއްގާ އޭނާގެ އިނގިލީގާ އޮތް އަގު މާތްވެގެންވާ އަނގޮއްޓި ކުއްލިއަކަށް ބިންމައްޗަށް ވައްޓާލާފިއޭ. އިއްތިފާގުން ވީކަމެއް ކަހަލައޭ. މިތަނެއް އަންވަރެއް ނުދެކޭ. ނަމަވެސް މެހެޖަބީން ހުރީ ބަލާށޭ. މިހެންކަމުން މުމްތާޒާ އަންވަރު ތަންކޮޅެއް ދުރަށް ދިޔުމުން މެހެޖަބީން އެ އަނގޮއްޓި ނަގާފިއޭ. އަންވަރު، މެހެޖަބީން ސަލާން ކުރީ ކާކަށް؟ ކުރިކަމަށް ވާނީ ކަލެއަށް. އަޅުގަނޑަށް ސަލާން ކުރަންވީ ކީއްވެގެންތޯ؟ މީގެ ކުރިން ވެސް އޭނަ ކަލޭ ދަތުމަކީ އެކަށީގެންވާ ކަމެއް. ނޫނީވިއްޔާ ކަލެއަށް ލިބިފަ ތިޔަވާ އާދަޔާ ޚިލާފު ރީތިކަމަށްޓަކާ ވެސް ސަލާން ކޮށްފާނެ. ރީތީގެ އިޙްތިރާމުގަ. އަޅުގަނޑު ނަހައްދަވާ. މިއޮއްބޮޑު ބުންބާގެ ވިޔަފާރިވެރިންގެ މަޝްހޫރު އަމީރަކީ ކަލޭފާނު. އަޅުގަނޑަކީ ކާކުތޯ؟ އައްދެ! އަހަރެންގެ އަނގޮއްޓި ކޮބާބާ؟ ހަމަ ދެންމެގަވެސް އިނގިލީގަ އޮތް. މިތާ ކައިރީގަ ކޮންމެސް ތާކަށް ވެއްޓުނީ ކަންނޭނގެ. މިހެން ބުނެފާ މުމްތާޒް ބިންމަތި ހޯދަން ފަށާފި. ކިހާ ރަނގަޅު. މި ސަކަރާތުގެ ތެރޭގަ 2500 ރުފިޔާގެ އަނގޮއްޓިއެއް ގެއްލުނީ. އެކަމަކު މިހާ ތާހިރު މަގެއްގެ މަތީގަ ވިއްޔާ އެ ނުފެނިއެއް ނުދާނެ. އަންވަރަކީ ސީދާ ސާދާ މީހެކޭ. މުމްތާޒްގެ މަކަރު ދަށުގާ ވެއްޖެ. އަދި އޭނާޔާ އެކުގާ އަނގޮއްޓި ހޯދަން ފަށާފި. އަހަރެމެން މިއާ މަގުން ހޯދަމުން ހިނގާ. އޭރުން ފެނިދާނެ ކަންނޭނގެ. އަންވަރު އަނގޮއްޓި ހޯދަމުން މަހްޖަބީން އިން ގޮނޑިއާ ވަރަށް ކައިރިއަށް ހިނގައްޖެ. މިހިސާބަށް އާދެވުމުން މުމްތާޒްވެސް ވަރަށް ބޮޑަށް ހޯދަން ފަށާފި. އަދި އެތަނުން އެ ނުފެނުމުން ވަރަށް ބޮޑަށް ހައިރާންވެސް ވެއްޖެ. މިއޮއްވަރުން ހޯދިއިރުވެސް ނުފެނިގެން މިއުޅެނީ ކޮންތަނަކަށް ވެއްޓުނީބާ؟ މިހެން އަންވަރު ބުނީ މުމްތާޒާ މުޚާޠަބުކޮށް ކަމުގާވިޔަސް ޖަވާބު ދިނީ ލާނެތް ހިނިތުންވުމަކާއެކު އެ ދެމީހުން އުޅޭ ގޮތް ބަލަން އިން މަހްޖަބީނެ. ތި ހޯއްދަވަނީ ކޮން އެއްޗެއްތޯ؟ އަންވަރުގެ ކަންފަތުގާ މި އަޑު ޖެހުމާއެކު އޭނާ އިސްއުފުލާ ބަލާލި ވަގުތު މަހްޖަބީނާ އަންވަރާ ދެމީހުންގެ ހަތަރު ކަޅި ބައްދަލު ވެއްޖެ. އަންވަރަށް ވީގޮތަކީ ކުއްލިއަކަށް އިސްދަށަށް ޖަހާ ވައްތަރެއްގެ ހައިރާނެއް ވީއޭ. އަދި ޖަވާބެއް ނުދީ ހުއްޓާ ކުއްލިއަކަށް މުމްތާޒް ބުނެފި. މާ ބޮޑު އެއްޗެއް ނޫން. އަނގޮއްޓިއެއް ވެއްޓުނީ. ކަމަނާ ދެކެވަޑައި ނުގަންނަވަންތޯ؟ ދެކޭނެކަން ކަށަވަރު. އަޅުގަނޑު މީނީ ތިޔަކަހަލަ ޚިޔާލެއް ނެތް މީހުން ނަގާލަމުން ގެންދާ ތަކެތި ނަގާލަނީ ކޮންތާކަށްތޯ ބަލަން ވިއްޔަ. މިއޮއްބޮޑު ދުނިޔޭގަ ކުރަން ރަނގަޅު މަސައްކަތެއް. އޭގެ ވާހަކަ ނުދައްކާ. ގެއްލިފައިވާ ވަރަށް ގިނަ ތަކެތި ތިޔަ ބޭފުޅުންގެ އަރިހުން ފެނިފަ އެބަ ހުއްޓޭ. މިސާލަކަށް އެއީ ކޮންކަހަލަ އެއްޗިއްސެއްތޯ؟ މިސާލެއްގެ ގޮތުން ދެން ދަންނަވާނީ ކީކޭތޯ؟ އައްސަވައިފިނަމަ ލަދުފުޅުގެންދާނެ. ތެދެއްތޯ؟ ކަލާގެ ރަޙްމަތްތެރިޔާ އަޅުގަނޑުމެންގައި އެޅުއްވާ ކުށުގެ ތާއީދު ކަލާވެސް ކުރައްވަމުތޯ؟ އަޅުގަނޑުގެ ތަޖުރިބާއެއް ނެތް. އެގޮތް އެނގިލައްވާނީ ހަމަ އޭނާއަށް. ތި އެހެން ކަމުގަ ވަންޏާ ކަލާގެ ތަޖުރިބާއަކީ އޭގެ އިދިކޮޅުތޯ؟ މިދެންނެވި ގެއްލިފައިވާ ބައެއްތަކެތި ހޯދަމުންދާއިރު ކަލާގެ އަރިހުން ވެސް ފެނިދޭ، އެހެން ނޫންތޯ؟ ތިޔަގޮތް ރަނގަޅަށް ދެނެވަޑައިގަންނަވާނީ ކަމަނާ. އަންވަރު މިހެން ބުނުމުން މަހްޖަބީން ކުޑަކޮށް ލަދުގެންފިއޭ. ދެން މުމްތާޒާ މުޚާޠަބުކޮށް ބުނެލިއޭ. އަނގޮޓި ލިބިލައްވައިފިއްޔާ އަޅުގަނޑުމެންނަށް ދެއްވާނީ ކޮން އެއްޗެއްތޯ؟ ވިދާޅުވި ކޮންމެ އެއްޗެއް. ހަށިގަނޑާ ފުރާނަޔަށް ދަންދެން ހާޒިރު. މާފުކުރައްވާ. ކަލޭގެފާނުގެ ހަށިގަނޑުގެ ބޭނުމެއް އަޅުގަނޑުގެ ނެތް. ވާނީވެސް އެހެންކަން އެނގޭ. ކަމަނާއަކީ މުޅި ދުނިޔޭގެ ފުރާނަ. ތިޔަ ވައްތަރު ވައްތަރުގެ ވާހަކަ ދެއްކެވުން އިހަށް ހުއްޓާލައްވާފަ ނިކަން ބުނުއްވަ ބައްލަވަ. އަނގޮޓި ލިބިލައްވައިފިނަމަ ކަލޭފާނު ނޫނީ ކަލޭފާނުގެ އެކުވެރިޔާ އަޅުގަނޑުމެންނަށް ދެއްވާނީ ކޮން އެއްޗެއްތޯ؟ އެހެން ވެއްޖެނަމަ، ކަމަނާގެ ރީތީގެ ދަރުބާރަށް ވެދުން ކުރާ ލޯބީގެ ޖިޒީއެއްކަމުގަ އަޅުގަނޑުގެ ރަޙްމަތްތެރިޔާ އެ ދަރުބާރަށް ކުރިމަތިކޮށްފާނެ. ރީއްޗާ ގުޅޭނީ ރީއްޗާ. އެހެންނެއް ނޫން. ރީތީގެ ދަރުބާރަށް ބޭނުމީ އިޝްޤުގެ ފުރިހަމަކަން. އެކަމަކު ބުނުއްވަ ބައްލަވަ. ތިޔަ ހުށަހަޅުއްވާ ޝަރުތު ކަލާގެ ރަޙްމަތްތެރިޔާވެސް ގަބޫލުކުރޭބާ؟ އަންވަރު، މި ޝަރުތު ގަބޫލުކުރަންތަ؟ މީހަކަށް އަނެކަކު ހަދިޔާއެއް ދެންޏާ ދިނުން އެކަށީގެންވަނީ ރަނގަޅު އަގުހުރި އެއްޗެއް. އަޅުގަނޑު ދެއްވުމުން ވާނީ ކީއްތޯ؟ ތިޔަ ދެފަރާތް ބަދުނާމްވާނެ. މެހެޖަބީނަށް ގަދަރެއް ނުކުރެވުނީ. މުންތާޒުގެ ދަހިވެތިކަން ފަރުދާ ކުރެވުނީ. އެންމެ ރަނގަޅު، ގެންދަވާ. އެއްވެސް ޝަރުތެއް ނެތި އަޅުގަނޑު އަނބުރާ އަނގޮޓި މި ދެނީ. ތިޔަ ދެކަލުން މިތަން ފަސްދެއްވާ ދުރުވިތަނާ އަޅުގަނޑަށް ފެނުނީ ވިދިވިދާ އޮތް އަނގޮޓިއެއް. ދެން އަޅުގަނޑު އެ ނެގީ. މީ ކާކުގެ އެއްޗެއްބާވައޭ ހީކޮށް އިންދާ އެ ހޯއްދެވުމުން އަނެއްކާވެސް ތިޔަ ދެކަލުން ތިޔަ ދުރުވީ. އެހެންވީމަ ދެން ގެންދަވާ، އެއްވެސް ޝަރުތެއް ނެތި. ތިއީ އަޅުގަނޑުގެއެއް ނޫން. މީނާގެ އެއްޗެއް. އަޅުގަނޑެއްވާ ދެނެއް ތިޔައެއް ނާތުލާނަން. ގެއްލޭ އެއްޗެއްގެ ބޭނުން އަލުން އަނބުރާ ހިފުމަކީ އަޅުގަނޑުގެ މަޒްހަބުގަ ޙަރާން ކަމެއް. ޙަރާމޭތޯ؟ ރަނގަޅު، އެއީ ކޮން މަޒްހަބެއްގަތޯ؟ އިޝްޤުގެ މަޒްހަބުގަ. ހައިރާންވެވަޑައިނުގަންނަވާ. ލޯބީގެ މަޒްހަބުގަ ގިނަ ވާހަކަ ދައްކަނީ އެކޮޅުކޮޅުން. މީހަކާމެދު ލޯބިވެވިގެން އެމީހަކަށްޓަކާ ދިރިހުރުމަށް ކިޔާ އުޅެނީ އެމީހަކާ ހުރެ މަރުވުން ނޫންތޯ؟ ކޮންމެއަކަސް ގެއްލޭ އެއްޗެއް އަނބުރާ އަތުލުމަކީ އެ މަޒްހަބުގަ ޙަރާން ކަމެއް. އަޖާބުވުން އެކަށީގެންވާ ކަމަކީ ފޮނި ފޮނި ވާހަކަތައް ދެއްކުން އެ މަޒްހަބުގަ ޙަރާން ނުވީ ކީއްވެގެންކަން. މާފުކުރައްވާ، އިޝްޤުގެ މަޒްހަބުގެ އާ ނަބީ ކަލޭފާނުގެ ހަރަކާތްތެރި ނަންފުޅަކީ ކޮބާތޯ؟ އަޅުގަނޑަށް އެހިދާނެބާ؟ އަދި ހުންނަވާވެސް ތަނަކީ ކޮބާބާވައޭ ހިތަށް އަރާ. އަޅުގަނޑަށް ކިޔަނީ މުންތާޒު. އަޅުގަނޑުގެ ގެޔަކީ ކޯލާބާގަ ހުންނަ ނުޢުމާން މަންޒިލް. އަޅުގަނޑުގެ ނަން އައްސަވާނެ ކަންނޭނގެ. ބުންބާގެ ވިޔަފާރިވެރިންގެ މަޝްހޫރުވެގެންވާ ޝާހުޒާދާ މިސްޓަރ މުމްތާޒަކީ ތިޔައީތޯ؟ އަޅުގަނޑަށް ވަރަށްވެސް ޚާއްޞަ އުފާވެރިކަމެއް ލިބިއްޖެ. ތިޔައީ ކަމަނާގެ އަޚުލާގުގެ މާތްކަން. އަޅުގަނޑުގެ ނަސީބުގެ ރަނގަޅުކަން. މީ އަޅުގަނޑުގެ ރަޙްމަތްތެރި މިސްޓަރ އަންވަރު. މިރަށުގެ މަޝްހޫރު ޤާސިމްބާއީ، ކަރީމްބާއީގެ މެނޭޖަރު. ތިޔަ ދެކަލުންނާ އަދިވެސް ބައްދަލުވުމުގެ އުފާވެރިކަން ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޕަރުވާނާއިންނަށްވެސް ދަޢުވަތު ދޭން ޖެހޭތޯ؟ އެކަމަކު ކަލާގެ ރަޙްމަތްތެރިޔާ ހީވަނީ ނުރުހިފަ ހުންނަވާހެން. އެއްގޮތަކަސް އެހެނެއް ނޫން. ޅަކަމުން ލަދުގަންނަލެއް ބޮޑީ. މިސްޓަރ މުމްތާޒް، އަޅުގަނޑާ ބައްދަލުވުމަށް ކަލޭފާނު ދުރުވާ ކޮންމެ ފަހަރަކު މީނާވެސް ވާނީ ގެންނަވާ. ޝައްކެއްވެސް ނެތް. ކުރީގަ ބަހައްޓާނީ އޭނަ. އަޅުގަނޑު ވަންނާނީ ފަހަތުން. ތިޔައީ ފުރިހަމަ ވައުދެއް ނޫންތޯ؟ ބަދަލެއް ނާންނާނެ، އެހެން ނޫންތޯ؟ ފިރިހެނުންގެ ބަހަކީ ފުރާނަޔާ ގުޅިފަވާ ކަމެއް. އެކަމަކު މިސްޓަރ އަންވަރު އެއްވެސް އެއްޗެކޭ ނުބުނުއްވާ. ކޮންމެސް އެއްޗެކޭ ނިކަން ބުނުއްވަ ބައްލަވަ. އަޅުގަނޑު ބާނަންވީ ކޮން އަނގައެއްތޯ؟ މިތާނގަ ނީލަމޭ ކިޔަނީއެއްނު. ނަމަވެސް މުންތާޒުގެ ބަސްމައްޗަށް އަގު ކަނޑައެޅި ނިމިއްޖެ. ދެން އަގެއް ކިޔާ އަޅުގަނޑު ކުރާނެ ކީއްތޯ؟ ކިތަންމެ ދޭތެރެ ދުރުކޮށް ނަމަވެސް ތިޔަ ބުނުއްވާ ބަސްބަސް އަޅުގަނޑުގެ ގާތުގަ ހާދަ މަގުބޫލޭ. މުންތާޒް، ކަލޭފާނުގެ ވާހަކަ ދެއްކެވުމުގެ ފޮނިކަމުން މިތަނުން އެއްގޮތަކަށްވެސް ދާހިތެއް ނުވޭ. އެކަމަކު މިއަދު ހެޔޮވަރަށްވުރެ މިހާރު މާ ލަސްވެއްޖެ. ދައްތަ މިހާރު އިންނާނެ އަޅުގަނޑުގެ އިންތިޒާރުގަ. ދެން ދިޔުމުގެ އަމުރު ދެއްވާ. އަދި މި އަނގޮޓިވެސް އަޅުގަނޑު ގެންދާނެ. މި އަޅުގަނޑު އަރުވާނީ އަޅުގަނޑުގެ ނިކަމެތި ޖިފްޓިގަނޑަށް ތިޔާގެ ދެކަލުން ދުރުވީމަ. ނުދުރުވެއްޖެނަމަ އަނގޮޓީގެ ދުވަސްވެސް ދިޔައީ. އަނގޮޓި އޮތީ މިހާރުއްސުރެ ކަމަނާގެ އެއްޗަކަށްވެ ނިމިފަ. ނަމަވެސް، ހިތްޕުޅު ހަމަޖައްސަވާ. އަޅުގަނޑަކީ ވައުދާ ޚިލާފުވާ މީހެއް ނޫން. މާދަމާ ވަރަށް މުހިއްމު މަސައްކަތެއް އެބައޮތް. އެކަމަކު، އަނެއްދުވަހު ހަވީރު 6 ޖަހާއިރު އަޅުގަނޑު ހުންނާނީ ތިޔަ ގޭގަ. އަދި އަޅުގަނޑުގެ ހިޔަންޏެކޭ އެއްފަދައިން އަންވަރުވެސް އަޅުގަނޑާ އެކީގަ އަންނާނެ. އަޅުގަނޑު އިންތިޒާރު ކުރާނީ ވަރަށްވެސް ބޮޑަށް. ނާއުއްމީދު ނުކުރައްވައްޗޭ. ދެން ދަނީ. އާދާބު. އެނގިދާނެތާ، ގަދަވަނީ ތިޔަ ދެކަލުންކުރެ ކާކުތޯ އަޅުގަނޑު ބަލާނަން. އަންވަރު ސަލާމްގެ ޖަވާބު ދިނުން ފިޔަވާ އެއްވެސް އެއްޗެކޭ ނުބުނޭ. މަހްޖަބީން އަންވަރާ ދިމާއަށް ލޯބިން ފުރިފާވި ވަދާޢުގެ ލޮލަކުން ބަލަމުން އޭނާގެ ކާރާ ދިމާއަށް ހިނގާގެންފިއޭ. ވަރަށްވެސް އުފަލާއެކުގައޭ. މަހްޖަބީންގެ ހިތަށް އަރޭ. އެކަމަކު އެ ބުއްދިވެރި މީހާ ނިކަން ދެކިބަލަ. ތިމާގެ ފައިސާވެރިކަމުގެ މައްޗަށް އެހެރީ ހެއްލިފަ. އޭނާ ދެކެ އަހަރެން ލޯބިވާ ކަމަށް އެހެރީ ހީވެފަ. އެ މޮޔަ ފައިސާވެރި ކަލޭގެ އަހަރެންގެ ފަހަތުން ގެނައުމުގެ ބޭނުމަކީ، ހަމައެކަނި އޭނާގެ ސަބަބުން އަހަރެންގެ ހިތުގެ ވެރިއެއްކަމުގައިވާ ލޯބިވެރިޔާއާ ބައްދަލުވުމުގެ މަގެއް ހޯދުން. އެހެން ނޫންނަމަ ވިސްނުމެއްނެތް އެފަދަ މޮޔައިންތައް އަހަރެންގެ ގޭގެ ވަށައިން އެނބުރޭލެއް މިހާރުވެސް މަދެއް ނޫން. އެއިން މީހެއްގެ މައްޗަށް ވައްކަޅިން ވިޔަސް ބަލާލުމުގެ ބޭނުމެއް ނެތް. ކުޑައިރުކޮޅަކަށްފަހު މަހްޖަބީންގެ ކާރު ފެއަރީ ޕެލަސްގެ ތެރެއަށް ވަދެ ހުއްޓާލައިފި. މަހްޖަބީން ސާޅީގެ އެއްކަނެއްގާ ހިފާލާގެން ވަރަށްވެސް ފަރި ގޮތެއްގާ ގޭގެ ބޮޑުކޮޓަރީގެ ތެރެއަށް ވަދެއްޖެ. އެއްވެފާވާ އާޝިޤުންގެ ޖަމާޢަތް އިސްތިޤްބާލަށް ތެދުވެއްޖެ. އެކި މީހުންނަށް އެކި ގޮތަށް މަލާމާތްކުރަމުން އޭނާ އެވަގުތު އެ ދައްކަންވީ މަންޒަރުތައް ދައްކަން ފަށާފިއޭ. އެކެއްގެ ކުރިމަތީގާ ހިނިތުންވަމުން، އަނެކެއްގެ ކުރިމަތީގާ ހެމުން، އަނެކަކާ ސަމާސާ ކުރަމުން، އަނެކަކަށް ލޮލުން އިޝާރާތް ކުރަމުންނޭ. އެކެއްގެ އަނގަޔަށް ބިލެއްގަނޑެއް ލަވަމުން، އަނެކެއްގެ ގައިގާ ވިކާގަންނަމުންނޭ. އެ މޮޔައިންކުރެ ކޮންމެ މީހަކުމެ ޔަގީންކޮށްގެން ތިބީ، ހިތުގެ އަޑިން މަހްޖަބީން ލޯބިވަނީ ހަމައެކަނި އެމީހާ ދެކެ ކަމުގައޭ. ކޮންމެއަކަސް ފެއަރީ ޕެލަސްގާ ވަނީ މޮޔަކަމުގެ ބާޒާރުގެ ހަރަކާތުން ހޫނުވެފައޭ. ކުރީގެ ދުވަހުގެ ފަހު ދުވަހެއް. ހެނދުނު 10 ޖެހިތަނާ އަންވަރާ ކިޝްވަތް ސުލްޠާނާގެ ކައިވެނި ކުރެވިއްޖެ. ކޮށްދެއްވީ ގާޒީ ސިރާޖުއްދީނެ. ދެއްކުމުގެ ގޮތުން ކައިވެނީގެ ހުރިހާ ކަމެއް އާއްމުކޮށް ހިނގަމުން ދިޔައޭ. ހެކިވެރިން ކަމުގާ ތިއްބެވީ މުމްތާޒާ އޭނާގެ ރަޙްމަތްތެރިޔަކު ކަމުގާވާ މިސްޓަރ ޢަބްދުއްރަހީމް ގާނޫނީ ވަކީލެއް. މިގޮތުން މުމްތާޒް ރޭވި މަޝްރޫޢުގެ ފުރަތަމަ މަންޒިލް ކަޑައްތު ކުރެވިއްޖެ. ބުންބާގެ މަޝްހޫރު އިއްޒަތްތެރިން ކުރެ 10 12 މީހުން މި ކައިވެނީގެ ޖަލްސާގާ ބައިވެރިވިއޭ. އަދި ހިތުގެ އަޑިން އާ ދެމަފިރިންނަށް މުބާރަކްބާދު އަދާކޮށް މާފަތިތަކުން ހަދިޔާ ކުޅޭ. އަޒްރާޔާ، މުމްތާޒާ، އަންވަރާ ކިޝްވަރު ފިޔަވާ އެންމެންވެސް ޔަގީންކޮށްގެން ތިބީ މިއީ ހަމަ ހަގީގަތުގެ ކައިވެންޏެއްކަމުގެ. މައްސަލާގާ މުމްތާޒް ފާޅުކުރަމުން ގެންދިޔައީ ކިޝްވަރުގެ ދުރުތާ ތިމާގެ މީހެއްގެ ގޮތުން ހުރިހާ އިންތިޒާމެއް އޭނާ ހަމަޖައްސަމުން ގެންދަނީ ކަމުގައި. އަނެއްދުވަހުގެ ހަވީރު 5 ގަޑި ބައިނުވެގެން އުޅެނިކޮށް މުމްތާޒްގެ ކާރު އައިސް އަންވަރުގެ އޮފީހުގެ ކައިރިއަށް ހުއްޓާލާފި. އައްދެ އައްދެ. މިއަދުބާ ހަގީގީ ރަސްކަލެއް ފަދަ. ހާދަހާ ފަރިއޭ. ނުވާންވީ ކީއްވެ؟ މޫސާގެފާނު މާތްރަސްކަލާނގެ ޙަޟްރަތަށް ޠޫރު ސީނާއަށް ވަޑައިގަތީވެސް ކިހިނަކު؟ އަހަރުމެން މަލްބާރު ޙިފްޒަށް މިދަނީވެސް ހަމަ އެގޮތުގަ. ކަލެއަކީ އެއްއިރަކުވެސް ސިފަހުތުރު މީހަކީމެއްނު. އެކަމަކު މިއަދު ހީވަނީ ފާލިސްލާ އޮފްއަރުވާފާ ހުރި ފައިވާނެއްހެން. މާފު ކުރައްވާ. ގިނަ ވާހަކަތައް ދެއްކުމަކަށް ވަގުތެއް ނެތް. މިހާރު އޭނަ އިންނާނީ އަހަރެންގެ އިންތިޒާރުގަ. އޭނަ؟ އޭނައޭ ތިޔަ ބުނުއްވީ ހާދަހާ ބޮޑު އިޙްތިރާމަކާއެކުގައި. އެފަދަ ޙުރުމަތެއް ތިޔަ ދެއްވީ ކަލޭފާނުގެ ކިހާ ގާތް މިނެއް ތިމާގެ މީހަކަށް ވެގެންތޯ؟ ތިމާގެ ކަމަކީ އެއީ އަހަރެންގެ މައުޝޫޤާ. މިހާރު ހިތްހަމަޖެހިއްޖެތަ؟ ދެން ދާނީ ކޮންއިރަކުންތޯ؟ ދާން ވަޢުދުވީ 8 ގަޑި ބަޔަކަށް ނޫންތޯ؟ ހިންދުސްތާނުގެ އުސޫލުމަތީން 10 ޖަހާހާކަން ހާއިރު ދަނިކޮށް އެންމެ ރަނގަޅުވާނެ. މޮޔަނުވޭ. ވަގުތު ކަނޑައަޅާފަ އޮތީ 6 ޖަހާއިރަށް. މިހާރު 6 ޖަހަން ހުރީ 15. އަހަރެން މިހުންނަނީ އެވަގުތު އާދޭތޯ ސިކުންތުތައްވެސް ގުނަގުނަ. ހިސާބުގެ ތިޔަފަދަ ކުޅަދާނަކަމެއް އަޅުގަނޑަކަށް ލިބިފައެއްނުވޭ. އަޅުގަނޑަކީ ސްކޫލް ޒަމާނުގަވެސް ހިސާބުގެ މާއްދާގަ ވަރަށްވެސް ދެރަ މީހެއް. އަނެއްކާވެސް އުދުހެން ފެށީތަ؟ ދެން ގިނަ ވާހަކަތައް ނުދައްކާ ހިނގާ. ލަސްނުކުރޭ. ލަސްކޮށްގެން ވާނީވެސް ކިހިނަކުންތޯ؟ ކުރަން މިއުޅެނީ އެންމެ މާތް ކަންތަކުގެ ތެރެއިން އެއްކަންތައް ވިއްޔަ. މިއަދު ކަލޭފާނު ހީވަނީ މަޖުނޫނުގެ އިސްދަރިވަރެއްހެން. އަބަދާ އަބަދު ކަލޭ ތިޔަކުރާ ސަމާސާގެ އެއްވެސް މާނައެއް ނެތް. ސިފަގަނޑު ތަންކޮޅެއް ރީތިވެލުމުން ކޮންމެ މީހަކަށްވެސް ވާ ގޮތެއްތާ؟ މިހާރުވެސް ލަސްވަނީ. ދާނިންޏާ ހިނގާ. ނުދާނިންޏާ ސާފުކޮށް ޖަވާބުދީ. ލޯބީގަ އަބަދުވެސް ބޭނުމީ ދެމީހުން. ތިންވަނައެއް ބޭނުމެއް ނެތް. ވީއިރު އަޅުގަނޑު ގެންދަވައިގެން ކަލޭފާނު ކުރައްވާނީ ކީއްތޯ؟ ނޫނޭ. ވަޢުދުވެފަވަނީ ފުރަތަމަ ކަލޭ ދިއުމަށް. އޭގެ ފަހަތުން އަހަރެން އައުމަށް. އެ ފައިސާ ފޭރޭ އަންހެން ކުއްޖާ ގެއަކަށް އަޅުގަނޑެއް ނުދާނަން. އަދި ކަލޭފާނުވެސް ދުރުވިޔަކަ ނުވެސް ދޭނަމޭ. ހަމަ ހިލާވެސް ތިޔަހެން ނުވާނެ. އަހަރެންނާއެކުގަ ކަލެޔަށް ޖެހެނީ ދާން. 100 ފަހަރުވެސް ދާން. 1000 ފަހަރުވެސް ދާން. އަދި 100,000 ފަހަރުވެސް ދާން. އަޅުގަނޑު މި ނަންގަންނަނީ ގިޔާމެއްވެސް އަޅުގަނޑު ނުދާނެ ވާހަކަ. ތިޔަހެން ކަމަށް ވަންޏާ ކަލެޔާ މަރާ މެދުގަ ހިނގަމުން އައި ޒަމާންވީ އެކުވެރިކަމުގެ ގުޅުން މިއަދު މި ނިމުނީ. ނުދާނަންޏާ ނުދޭ. މަށަކަށް ފަރުވާލެއް ނެތް. ނަމަވެސް ރަނގަޅަށް ހަނދާން ކުރާތި. މިއަދުގެ ފަހުން ކަލޭގެ ސޫރަވެސް އަހަރެން ނުދެކޭނަން. އަދި ކަލެޔާވެސް މަރާ ބައްދަލުވެގެން ނުވާނެ. ކަލޭފާނު އަޅުގަނޑަށް ފެނި ނުލައްވާ އުޅުއްވުމަކީ ކުރެވޭނެ ކަމެއް ނޫން. އަންވަރު، ކަލޭ ހީކުރަނީ އަހަރެން މި ދައްކާ ވާހަކަޔަކީ ސަމާސާއެއް ކަމަށްތަ؟ އެހެނެއް ނޫން. މާތްރަސްކަލާނގެ ރަސްކަންފުޅު ގަންދީ ހުވާކޮށްފަ ބުނަން. މިއަދު އަހަރެންނާއެކުގަ ކަލޭ އެގެޔަށް ނުދިޔަނަމަ، މި ދެމީހުންނަކީ ދެން އެކަކު އަނެކަކަށް ސަލާންކޮށް އުޅެވޭނެ ދެމީހުނެއް ނޫން. ތިޔަކަހަލަ އަމިއްލަ އެދުންބޮޑު މީހެއް އަހަރެން ދުވަހެއްގަވެސް ނުދެކެން. ކަލޭ ކިބާގަ އިޚުލާޞްތެރިކަމެއްވެސް ތެދުވެރިކަމެއްވެސް ނެތް. އޮތީ ހަމައެކަނި ފޮނި ވާހަކަތަކެއް ދައްކާނެ ދުލެއް. ތިޔަ ދެއްވީ ނުވަތަ އަޅުގަނޑުގަ ތިޔަ އެޅުއްވީ އެއްވެސް ހަގީގަތެއް ނެތް ކުށްތަކުގެ ހެއްކަކީ ކޮބައިތޯ؟ ހެއްކަކީ، ކަލޭ އެދޭހާ ގޮތަކަށް މީހަކު އަމަލު ކުރާ ހިނދަކު އެމީހަކާ އެއްބަސްވެ ރަޙްމަތްތެރިކަން ފާޅުކުރާކަން. މިހެން ބުނެފަ ރުޅީގެ ޖޯޝާއެކުގަ މުމްތާޒް އެ ކޮޓަރިން ނިކުތުމަށްޓަކާ ހަރުކޮށް ހިނގައިގެންފި. އައްދެ އައްދެ. މިއަދު ތިޔަވަނީ ކީއްތޯ؟ ކަމަކާނުލާ ކޮން ރުޅިއެއްތޯ ތި ދުރުވީ؟ ދޫކޮށްލާ. އަހަރެން ދިޔަދީ. ތިޔަގޮތަށް ހިފެހެއްޓުމުގެ އެއްވެސް ހައްގެއް ކަލެޔަކަށް ނެތް. ހިފެހެއްޓުމުގެ ފުރިހަމަ ހައްގު އަޅުގަނޑަށް ލިބިގެންވޭ. ތިޔަގޮތަށް ރުޅިދުރުވެގެން އެއްގޮތަކަށް ވެސް ދުރުވިޔަކަ ނުދޭނަން. އަޅުގަނޑުގެ ކުށަކީ ކޮބައިތޯ؟ ކުށެއް؟ ތިޔަ ހެދެނީ ތުއްތު ކުއްޖަކަށްތަ؟ އެނގިގެން ހުރެމެ ތިޔަގޮތަށް ނޭނގޭ ގޮތެއް ހެދުމަކީ އަހަރެން ވަރަށްވެސް ފޫހިވާ ކަމެއް. މަހްޖަބީން ފެނުމަށްފަހު އަހަރެންގެ މުޅި ހިތާ އެނޫންވެސް ހުރިހާ އެއްޗެއް އޭނަޔަށް ދެވިފަވާކަން ކަލޭ ރަނގަޅަށް ދަންނާނެ. އެކަން އެނގިހުރެމެ ތިޔަ ދައްކާ ވާހަކަތަކުގަ ދެން އޮތީ ކޮން މާނައެއް؟ މުމްތާޒާ އަންވަރާ ދެމީހުންނަށް މިހިސާބުން އަޅުގަނޑުމެންނަށް މި ޖެހުނީ ވަކިވެލަން. އަނެއްކާވެސް އަންނަ ހަފްތާއަށް އިންތިޒާރު ކޮށްލައްވާ. އައްސަލާމު ޢަލައިކުމް.